Hello viewers, আসসালামু আলাইকুম। এই মুহূর্তে আমি অবস্থান কররাম সুনামগঞ্জ জেলার ছাতক উপজেলার লালপাহাড়ে। এই লালপাহাড়টির অবস্থান ছাতকের 2 নং নোয়ারাই ইউনিয়নের প্রাণকেন্দ্রে, 2 নং ওয়ার্ডস্থ নোয়ারাই ইসলামপুর গ্রামে এবং ছাতক সিমেন্ট ফ্যাক্টরির 4 নম্বর বাজারের পাশেই অবস্থিত। তো আজকে আমি চেষ্টা করমু ছাতক লালপাহাড়ের সম্পূর্ণ সৌন্দর্য আজকে আমি আপনারার মাঝে তুলিয়া ধরার। অবশ্যই সবাই আমার ভিডিওটা শেয়ার করবা এবং কমেন্ট করিয়া আপনারার মতামত জানাইয়া দিবা। আমি আজকে পুরা লালপাহাড়টা একটু দেখাইমু, অবশ্যই যারা আছইন সাথে থাকবা। অউ যে দেখতা পাররা অনেক সুন্দর মনোমুগ্ধকর পরিবেশ, আর প্রাকৃতিক পরিবেশো সময় কাটানো আসলে অনেক সুন্দর। আমরা আসলে জাগা পাই না তুকাইয়া, যে কুয়াই গিয়া বইতাম, কুনানো গিয়া আড্ডা দিতাম। আসলে ইতা জাগাগুলা আসলে উপভোগ করার লাগি এবং সময় কাটানোর লাগি অনেক সুন্দর। আসলে জাগাটা একটু রিক্সি আছে, বাট অনেক ভালা লাগের ইকানো। আসলে অনেক নিচ থাকি উপরে উঠছি, বাট একটু ক্লান্ত লাগের যদিও, তবে পরিবেশটা অনেক সুন্দর। এই যে দেখতা পাররা অনেক সুন্দর, অনেক সুন্দর একটা জায়গা, মাশাআল্লাহ। আসলে ইকানো আইলেউ এমনিতেই মন ভালা অইযায়। যারার মন খারাপ, আপনারা সবাইরে কইরাম অবশ্যই ইকানো আউকা, আইয়া একটু আড্ডা দেউকা, আর দেখবা মন ফ্রেশ অইযাইবো। তো আর একটু সামনে যাই। ওকে, আমি আর একটু সামনে যাই, ওদিকে যাই, দেখাই আপনারারে। যারা আছইন অবশ্যই দেখবা ভিডিওটা, শেয়ার করবা, লাইক কমেন্ট অবশ্যই করবা। যারা শুভাকাঙ্ক্ষী আছে তারারে তো আর কওয়া লাগতো নায়, তারা এমনিতেই করবা। আসলে উপর থাকি নিচে নামতে খুবই আরাম লাগে, ভালা লাগে, আর উঠতে আবার কি একটা কষ্ট লাগে, ক্লান্তি লাগে। তবে যারা প্রতিনিয়ত কাজকর্ম করে, তারার লাগি আসলে ইতাত উঠা নামা অতটা কঠিন নায়। যারা ঘরো বয়, নরমাল যেগুলা কাজকর্ম করে, এরার লাগি আসলে ইটা অনেক কষ্টসাধ্য অইযায়। অউ যে দেখতা পাররা অনেক সুন্দর। আসলে আমি ট্রাই করমু ওদিকে উঠার, একটু রিক্সি জায়গাগুলা, বাট আসলে বালি মাটি, খুবই রিক্সি জায়গা আর কি, একটু সচেতনভাবে উঠা লাগবো। কি ক্লান্ত লাগের। আলহামদুলিল্লাহ, উঠছি আমি, আর একটু যাইমু। যেহেতু আইছি, আপনারারে একটু দেখাইয়াও যাই জায়গাগুলার সৌন্দর্য। আর ওখান থাকি অনেক সুন্দর লাগে। দেখউক্কা, নিচেদি তাকাইলে মনে অয় কি একটা অবস্থা। ওকে, আর একটু সামনে যাই, তবে রিক্সি জায়গাগুলা। যারা আইবা ইকানো উঠলে অবশ্যই সাবধানতা অবলম্বন করবা, অন্যথায় দুর্ঘটনা ঘটার সম্ভাবনা আছে। ওকে, আমরা আইছি প্রায় শেষ প্রান্তও কওয়া যায়। অবশ্যই যারা দেখরা অবশ্যই শেয়ার করবা, অন্যরে দেখানোর সুযোগ কইরা দিবা ইনশাআল্লাহ। ওকে, আর একটু উপরে উঠি, যেহেতু আইছি পুরাটা আমরা আপনারারে দেখাই। আসলে ইকানো আওয়া তো অয় না, যদিও বাড়ির কান্দাত, বাট সবসময় ইকানো আই না আমরা। আজকে হঠাৎ মনে অইলো আসলে বিকালর সময়টা ওখানো আইয়া কাটাই, একটু সময় বন্ধু বান্ধবর লগে দেই। Oh my God, it's very beautiful, really. তো কে কই থাকি আছইন একটু কমেন্ট করিয়া জানাইবা। আমার ভিডিও দেখা যাননি, সবটা ঠিক আছে নি, অবশ্যই কমেন্ট করিয়া জানাইবা। আর আসলে দেখউক্কা চাইন কত সুন্দর একটা পরিবেশ লাগের। আসলে ইতা পরিবেশ আমরা সচরাচর সিটি টাউনর মধ্যে ইলা পাওয়া যায় না। অবশ্যই ওলা নিরিবিলি পরিবেশ খুঁজিয়া আপনারা আইবা, অবশ্যই সময় কাটাইবা, দেখবা যে মনর যে একটা প্রশান্তি মিলবো, যে ডিপ্রেশনগুলাও নিমিষে কাটি যাইবো। অবশ্যই আইবা, আপনারা সবার আওয়ার আমন্ত্রণ রইল। অনেকর গেছে ই জাগা অনেক পরিচিত যদিও, বাট অনেক আছে ই জাগাত আইতো পারছে না, আয় না। দূর দূরান্ত থাকি অনেক বন্ধু বান্ধব সব সময় কয় যে ই জাগাত আইতো, তারার অনেকর স্বপ্ন আছে। আর আমরা আশেপাশে যারা আছি, আমরার গেছে ই জাগাটা খুব ইজি, খুব পরিচিত জাগা, এর লাগি আমরা হয়তো একটু অবহেলার চোখেও দেখি, বাট ইটা আমরার ছাতকর একটা গর্বিত একটা বিষয়, আমি মনে করি গর্বিত একটা জায়গা। ইটারে আমরা মূল্য দেওয়া উচিত, নাইলে তো ইটার যে ঐতিহ্যটা নিমিষেই হারাইলিব। যারা আছলা এতক্ষণ আমার সাথে লাইভো, সবাইরে আমি ধন্যবাদ জানাইয়া এই মুহূর্তে আমার লাইভটা শেষ কররাম।